సో హాయ్ ఫ్రెండ్స్. ఈరోజు వీడియో వచ్చేసి ఒక న్యూ సాంగ్ ఉంటుంది. సో మరాఠీ మిక్సింగ్ గోండి సాంగ్ ఉంటుంది, ఆ సాంగ్తో చేసిన సూపర్గా వచ్చింది ఫ్రెండ్స్. అందరికీ నచ్చుతుంది. సూపర్ అంటే సూపర్గా ఉంది వీడియో. సో నచ్చుతుంది, ఖచ్చితంగా నచ్చుతుంది ఫ్రెండ్స్. నచ్చితే మాత్రం లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇప్పుడు డెమో చూడండి ఫ్రెండ్స్. हो रूप तुझा जुड़त सोबत भूमगे केरा जुड़त सो సో ఫ్రెండ్స్, డెమో చూసారు కదా. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. సో ప్రతి సాంగ్కి కాపీరైట్ క్లైమ్ వస్తుంది ఫ్రెండ్స్. సో అందుకోసం కొంచెం సాంగ్ చూపించి కట్ చేస్తున్నా. సో మీరు ఫుల్ సాంగ్తో చూడాలంటే తప్పకుండా టెలిగ్రామ్ ఛానల్లో జాయిన్ అవ్వండి అండ్ ఇన్స్టాలో ఫాలో చేయండి. అక్కడ ఫుల్ సాంగ్తో చూడొచ్చు. సో తప్పకుండా ఫాలో చేయండి. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫోటోస్ యాడ్ చేసుకోవాలి. సింపుల్ ప్లస్ ఐకాన్, మీడియా, ఫోటో, సారీ ఫొటోస్ కాదు, వేరే ఫొటోస్ ఉన్నాయి. ప్లస్ ఐకాన్, మీడియా, మీకు నచ్చిన ఫొటోస్ యాడ్ చేసుకోండి. నేను వేరే ఫొటోస్ యాడ్ చేసి చూపిస్తా. సో ఈ ఫోటో 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సో చివరి దాకా ఇలాగే సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా మొత్తం వచ్చే వరకు ఇలాగే 1 by 1 లాస్ట్ వరకు ఇలాగే యాడ్ చేసుకోండి. సో ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ వచ్చి కట్ చేసుకోవాలి. సో చివరి దాకా సేమ్ ప్రాసెస్ ఉంటుంది. ఇలాగే చివరి వరకు కంటిన్యూగా ఇలాగే యాడ్ చేసుకోండి. సో ఫ్రెండ్స్, నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఫస్ట్ ఫోటో అండ్ సెకండ్ ఫోటో 2 ఫొటోస్ మాత్రమే ఉంటాయి. సో ఫ్రెండ్స్, ముందుగా ఏం చేస్తారంటే సెకండ్ ఫోటో ఉందిగా, సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే, సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో ఇక్కడ ఎక్కువ ఫొటోస్ ఏమి ఉండవుగా, జస్ట్ టూ ఫొటోస్కి ఎఫెక్ట్ ఉంటుంది. సో 20 మిల్లీ-సెకండ్ దగ్గర ఒక ఫోటో అండ్ 1 మిల్లీ-సెకండ్ దగ్గర ఒక ఫోటో, ఈ 2 ఫొటోస్ యాడ్ చేసి మధ్యలో ఒక ఫోటో వదిలేసేయండి. సో మళ్ళీ 2 ఫొటోస్ పేస్ట్. సో చివరి దాకా సేమ్ ప్రాసెస్. 2 ఫొటోస్ పేస్ట్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి. చివరి వరకు ఒకటే ప్రాసెస్ ఉంటుంది. ఇలా కంటిన్యూగా లాస్ట్ వరకు పేస్ట్. 2 ఫొటోస్ పేస్ట్ చేసుకోవాలి, ఒక ఫోటో వదిలేసేయాలి. చివరి దాకా సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా యాడ్ చేసుకోండి. సో ఒక ఫోటో మిస్ కాకుండా ఇలాగే చివరి వరకు సేమ్ ప్రాసెస్. వీడియో మాత్రం ఎక్సలెంట్ వస్తుంది. కంప్లీట్ అయితే అందరికీ నచ్చుతుంది అని అనుకుంటున్నా. నచ్చకపోతే చెప్పండి ఫ్రెండ్స్, నెక్స్ట్ టైం బెటర్గా చేయడానికి ట్రై చేస్తా. సో ఇలా కంటిన్యూగా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. మొత్తానికి నేను స్కిప్ చేసి చూపిస్తున్న ఫ్రెండ్స్, మీరు మాత్రం కంటిన్యూగా యాడ్ చేసుకోవాలి. సో ఇలా కంప్లీట్ అయ్యే వరకు మొత్తం 1 by 1 చివరి వరకు ఇలాగే యాడ్ చేసుకోవాలి. సో లాస్ట్గా 27 సెకండ్ 22 మిల్లీ-సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే, సో ఇప్పుడు ఫస్ట్ ఫోటో. సో ఈ ఫస్ట్ ఫోటోని ట్యాప్ చేసి పైనుంచి కాపీ చేసుకోండి. కాపీ లేయర్ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే, సో ఇప్పుడు ఫస్ట్ ఫోటో ఉందిగా, ఫస్ట్ ఫోటో పేస్ట్ టైల్ పక్కన నార్మల్ టచ్ చేసి కలర్ తీసేసి పేస్ట్ చేసుకోండి. సో ఫస్ట్ ఫోటో పేస్ట్ చేస్తే ఈ విధంగా వస్తుంది. సో మళ్ళీ 2 ఫొటోస్ యాడ్ చేసుకున్నాక వాటిని వదిలేసి పేస్ట్. సో ఇప్పుడు కంటిన్యూగా చివరి వరకు సేమ్ ప్రాసెస్. పేస్ట్ అలాగే కంటిన్యూగా లాస్ట్ వరకు ఇలాగే యాడ్ చేసుకోండి. సో ఒక్క ఫోటోని మిస్ కాకుండా చివరి వరకు సేమ్ ప్రాసెస్ ఉంటుంది. పేస్ట్ టైల్ సింపుల్గా ఫోటో మీద టచ్ చేసి పేస్ట్ టైల్ చేసుకుంటూ చివరి దాకా వెళ్ళడం అంతే ఉంటుంది ఫ్రెండ్స్. సో ఇలా కంటిన్యూగా లాస్ట్ వరకు ఇలాగే యాడ్ చేసుకోండి.
వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి ఫ్రెండ్స్. లైక్ కొట్టడం మర్చిపోకండి. నా కోసం తప్పకుండా లైక్ కొట్టండి. ఇలాంటి ఎన్నెన్నో వీడియోస్ వస్తుంటాయి. మిస్ అవ్వకుండా ఉండాలంటే ఛానల్ని తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. సో మీకు నచ్చిన విధంగా వీడియోస్ని ఎడిట్ చేసి చూపిస్తాను ఫ్రెండ్స్. మీకు ఏదైనా సాంగ్తో కావాలంటే నాకు ఇన్స్టాలో సెండ్ చేయండి. అక్కడ నుంచి ఎడిట్ చేయడానికి ట్రై చేస్తా. సో వీడియోస్ అందరికీ నచ్చుతున్నాయి అని అనుకుంటున్నా. సో నచ్చితే మాత్రం లైక్ చేయడం మర్చిపోకండి. నా కోసం పక్క లైక్ కామెంట్ తప్పకుండా చేయండి ఫ్రెండ్స్. సో ఇలా కంటిన్యూగా లాస్ట్ వరకు ఇలాగే యాడ్ చేసుకోండి. సో చివరి వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ఒక్క ఫోటోని మిస్ కాకుండా చివరి వరకు లాస్ట్ ఈ ఫోటోతో కంప్లీట్. సో ఈ ఫోటో వరకు యాడ్ చేస్తే 27 సెకండ్ 9 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఎఫెక్ట్ కంప్లీట్. అండ్ ఇంతటితో వీడియో కూడా కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. అండ్ టెలిగ్రామ్ గ్రూప్లో తప్పకుండా జాయిన్ అవ్వండి. ఇన్స్టాలో ఫాలో చేయండి. ఇంకొకటి ఫ్రెండ్స్, మనకు సెకండ్ ఛానల్ ఉంది, దాన్ని కూడా కొంచెం సపోర్ట్ చేయండి. మీకు అక్కడ కూడా మంచి మంచి వీడియోస్ వస్తుంటాయి. సో ఇప్పుడు టైం దొరకట్లేదు కాబట్టి చేస్తలేను. కొంత టైం దొరికితే 2 ఛానల్ని సేమ్ నడిపిస్తాను ఫ్రెండ్స్. అక్కడ కూడా వీడియోస్ వస్తుంటాయి. తప్పకుండా ఆ ఛానల్ని కూడా సబ్స్క్రైబ్ చేసుకోండి. సో ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.